လမ်တူဝ်လမ်ၼူၵ်ႉၼႆႉၼႃႇၶႃႈ။ ပဵၼ်ဢေႇၵလၵ်ႉလၵ်ႉဢၼ်ၼႆႉၼႃႇၶႃႈ။ ဢေႇၵလၵ်ႉၶွင်ပီႈၼွင်ႉတႆး။ ၶႃႈ ၶေႃဢူဝ်ၵၢတ်ႇၼေႃႈ ပီႈၼွင်ႉၶႃႈ။ တႃႇတေႁဝ်းႁူႉဢူဝ်ၵၢတ်ႇ ၵျွင်းသွၼ် ၵျွင်းသွၼ်တူၺ်းၼႃႇၶႃႈ။ ၵျွင်းသွၼ် ၵျွင်းသွၼ် ၼႃႇၶႃႈ ၵေႃႈတေလႆႈၶေႃႈ ပိူဝ်ႈပဵၼ်ဢႃႁၢၼ်တႃ ဢႃႁၢၼ်ၸိတ်ႉ ဢႃႁၢၼ်ၸႂ် ၶႂၢမ်းသၼုၵ်ႉသၼၢၼ် ၼႂ်းၵၢၼ်ၼႆႉဝႃႈ ပဵၼ်ၵၢၼ်ဝၢင်းလုၵ်ႈသူင်ႇၶေႃႈ ၵၢၼ်ၵိၼ်ၵၢၼ်တၢင်း သလၢၵ်ႈၵႃႈၽၵ်းလွင်ႈၼႆႉ ပီႈၼွင်ႉၶႃႈ တီႈၶဝ်ၼေႃႈၶႃႈ บุญนักบุญหนา เขาได้มาร่วมกันนะครับ เขาได้มาร่วมกันทำบุญทำทาน อย่างที่ผมได้บอกไปว่า เราเกิดมาพบปะกับพระพุทธศาสนา เราจึงได้มีจุจารีตประเพณีและขนบธรรมเนียม เนี่ย ก่อนที่สมัยแต่ก่อนเมื่อศาสนายังไม่ปรากฏขึ้นนั้น มนุษย์เราเนี่ยอยู่แบบทุกข์ลำบาก สูงสามูอานตือสัตว์ทั้งหลาย มนุษย์สัตว์อยู่สูงกับเจ้าไทยอยู่ได้ก็อยู่ เบียดเบียนกันนะครับ แย่งกันทำมาหากิน ฆ่าฟันกัดตายก็มีกฎหมายอะไรโหดมาก ข่มขืนกระทำชำเรา บอกว่าตระกูลไหนตระกูลไหน ลูกข่มขืนแม่ก็มี พ่อข่มขืนลูกก็มี สมัยนู้นก็มีศาสนาก็มีธรรมะก็มีศีลธรรมเข้าสู่จิตใจ เดือดร้อนด้วยศาสนาไปทุกที่ทุกวัน วันนี้เฮามีพระพุทธศาสนาเป็นที่พึ่ง เฮามีหลักธรรมคำสอน เฮาฮู้จักฮัก เอ็นดู เมตตา และมีขนบธรรมเนียม อยู่ร่วมกันเป็นหมู่นะครับ เฮามีกฎมีเกณฑ์ เฮามีขนบธรรมเนียมแล้ว น่าดี สืบทอดกัน อย่าหื้อขาดหายเน้อ พี่น้องเฮา เดือนเฮาแล้ว เฮาเกิดมา พระพุทธสัมมาสัมพุทธเจ้า สำคัญเจ้าตี้เนี่ย เจ้าตี้นี่เป๋นน้องเวียงสา เป๋นไก่ฮอนฮอน ยีนหน้าเขียวนี่นะ เป๋นไก่ฮอนฮอน ลูกหมูก็ได้นะ นะครับ เพราะว่า ได้คะแนนขนาดจัดแต่ง ขอบคุณผู้นำทุกท่านนะครับ ผู้นำเรา บ่ว่าจะเป็นคนเก่าคนใหม่ พ่อกำนันอานนท์ชัยชนะ พ่อหลวงนวมินทร์ นวมินทร์ ธรรมศักดิ์นะครับ กำนันผู้ช่วย ผู้ช่วยและ สอบต และคณะกรรมการหมู่บ้าน กม สิ่งสำคัญแม่บ้านครับ หัวใจของงานทุกงานเลย แม่บ้านเฮา เอาวันนี้รับหน้าที่กันอย่างนักหนาต่อต้าน ได้แบ่งสรรปันส่วนจัดกันเป็นแผนก แจกกันเป็นหน้าที่ ฮู้ตี้ฮู้ตางกันเรียบร้อย การงานเฮาจึงสำเร็จลุล่วงไปด้วยดี ผู้นำเป็นภายนอกภายใน ก็แก่ท่านอาจารย์นะครับ และท่านพระอธิการบุญหลวง พระอธิการบุญหลวงปัญญาภัทโรนะครับ เจ้าอาวาสวัดเวียงสา เนี่ยครับ ร่วมจิตร่วมใจกันเป็นภายในภายนอก สุดยอดแห่งการกินการตามตลาดนะครับวันนี้ ครับผม สำหรับลำโตนี่ก็หลายอย่างนะครับพี่น้อง ผ่อลีลาเอาเต๊อะ คณะกลองสะบัดชัยของโรงเรียน องค์การบริหารส่วนตำบลของเฮาเตรียมพร้อมเลยนะครับ จบจากลำนกลำโตแล้ว ก็นะครับ